بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ އައިޝަތު އަލީ، އަމީނިއްޔާ ސްކޫލްގެ ޕްރިންސިޕަލް ނާޒްނީން ވާފިރު، ދައުލަތުގެ ވަޒީރުން، އަމީނިއްޔާ ސްކޫލްގެ ހީވާގި ޓީޗަރުންނާ މުދައްރިސުން، އަމީނިއްޔާ ސްކޫލަށް އެކި ގޮތްގޮތުން ޚިދުމަތްކޮށްދެއްވި އެންމެހާ ބޭފުޅުން، އަދި ވަކިން ޚާއްޞަކޮށް ވޭތުވެދިޔަ ތަނުގަ އަމީނިއްޔާ ސްކޫލްގެ ޕްރިންސިޕަލްކަން ކޮށްދެއްވި އެންމެހާ ބޭފުޅުން، އަމީނިއްޔާ ސްކޫލްގެ ލޮބުވެތި ދަރިވަރުންނާ ދަރިވަރުންގެ ބެލެނިވެރިން، އަދި އަމީނިއްޔާ ސްކޫލް ކުރީގެ އެންމެހާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އެންމެ ފުރަތަމަސް އަޅުގަނޑުގެ ވާޖިބެއް ކަމުގަ ދެކެނީ، މި އަލިމަސް ޔޫބީލް ފާހަގަކުރަމުން ދާއިރު، އަމީނިއްޔާ ސްކޫލުން ތަޢުލީމް ޙާޞިލް ކުރެއްވި އެންމެހާ ފަރާތްތަކާ، އަދި މިހާރު އަމީނިއްޔާ ސްކޫލްގެ އެންމެހާ ދަރިވަރުންނާ، ހީވާގި މުވައްޒަފުންނާ، ބެލެނިވެރިންނާ، އެންމެހާ ބޭފުޅުންނަށް މި މުނާސަބަތުގަ ތަހުނިޔާއާ މުބާރަކްބާދީ އަރިސްކުރުން. އާދެ، އަޅުގަނޑަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު އުފަލެއް، ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ތިބޭފުޅުންގެ މިފަދަ މުހިއްމު މި ޙަފްލާގަ، އާދެ، މިކަންތައް ޝަރަފްކުރި ކޮށްދިނުމުގެ މިކަންތަކުގަ ބައިވެރިވުމުގެ ފުރުޞަތު ލިބުނީތީ. އާދެ، އެކަމަށްޓަކާ އަމީނިއްޔާ ސްކޫލްގަ ޝާމިލްވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، މި ވަގުތަކީ އެހާ ގިނަ ވާހަކަތަކެއް ދައްކަން ތަންކޮޅެއް ދަތި ވަގުތަކަށް ވެފަ، އަދި އަޅުގަނޑުމެންގެ ކުރިމަތީގަ އިޝާ ނަމާދު އޮތުމުން އަޅުގަނޑުގެ ވާހަކަ ވަރަށް ކުރުކޮށް ގެންދެވޭތޯ މަސައްކަތް ކުރާނަން. އާދެ، އަޅުގަނޑުމެންނަށް މިއަދު މި ޕެރޭޑުން މި ފާހަގަ ކުރެވިގެން މި ދިޔައީ އެއްވެސް ޝައްކެއް ނެތް. ތިބޭފުޅުން ތި ދައްކަވާ ދެއްވީ އެކުވެރިކަން. އަޅުގަނޑުމެންގެ ގައުމުގަ އަޅުގަނޑުމެން އެކަމަކަށްޓަކާ އަބަދުވެސް ފަޚުރުވެރިވާ ކަމަކީ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން. ޚާއްޞަކޮށް އަމީނިއްޔާ ސްކޫލްގެ މި ދުވަސް، އާދެ، 75 އަހަރު ގުނަމުންދާއިރު، މި މުނާސަބަތު ފާހަގަކުރުމަށްޓަކާ އެކި ގޮތްގޮތުން ސްކޫލަށް ޚިދުމަތް ކުރައްވާ އަދި މިކަންތައް ފާހަގަކުރުމުގެ ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑު ފާހަގަކުރަން ކުރީގެ އިސް ދަރިވަރުން އެ ކުރެއްވި މަސައްކަތް. އަޅުގަނޑު ދަންނަވަން އޮތީ ތިބޭފުޅުންގެ މަޤްޞަދު ވަރަށް ރަނގަޅަށް ހާމަވެ، އެކަންތައް ވަރަށް ބޮޑު ކާމިޔާބު ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެއްވި. އާދެ، ތިބޭފުޅުންގެ މަޤްޞަދަކަށް ވެގެންދާނީ އަމީނިއްޔާ ސްކޫލް 75 އަހަރު ގުނަމުންދާއިރު، ތިބޭފުޅުންގެ އެކުވެރިކަމާ އަމީނިއްޔާ ސްކޫލުން އުފެއްދި ދަރިވަރުންގެ މުހިއްމުކަމާ ގައުމުގެ ތަރައްގީގަ އެ ބޭފުޅުން އެ ކުރެއްވި ޚިދުމަތްތަކުގެ ކަންތައް ފާހަގަކޮށް، އެ ކަންތައް މިއަދުސް އަޅުގަނޑުމެން ހަނދާނަށް ގެނެސް އެކަން ފާހަގަކުރުން. އެހެންކަމަށް ވަންޏާ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ފުރިހަމައޭ. ތިޔަ އެންމެހާ ބޭފުޅުން ވޭތުވެދިޔަ އަހަރުތަކެއްގެ ތެރޭގަ އަޅުގަނޑު ގަބޫލުކުރަނީ ރެޔާ ދުވާލު ތިބޭފުޅުން މަސައްކަތްތަކެއް ކުރެއްވި މި މިއަދުގެ މި މުނާސަބަތު މި ކަންތައްތައް ފާހަގަކުރުމަށްޓަކާ، ކުލަގަދަ ގޮތަކަށް ފާހަގަކޮށް، މެސެޖްތަކެއް ދިނުމަށްޓަކާ. އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑުމެންގެ މުޅި ގައުމަށްވެސް މިއަދު ފެނިގެންދާނެ އަމީނިއްޔާ ސްކޫލްގެ އިސް ދަރިވަރުންނާ، މިހާރުގެ ދަރިވަރުންނާ، މެނޭޖްމަންޓާ އަދި ބެލެނިވެރިން އެ ކުރެއްވި މަސައްކަތުން އެ މެސެޖު ވަރަށް ރަނގަޅަށް ފޯރުކޮށްދިން. އަޅުގަނޑު މިއަދު ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ގޮވާލަން އޮތީ، އަޅުގަނޑުމެން އެކަމެއްގެ މަތީގަ އަބަދުމެ ދޫކޮށްނުލާ ތިބެންޖެހޭނެ ކަމަކީ އަޅުގަނޑުމެންގެ ރިވެތިވެގެންވާ އަޚްލާޤެއް. އާދެ، އަޅުގަނޑުމެންނަކީ ތާ އަބަދަށް އިސްލާމް ދީނުގެ ޞައްޙަ ޢަޤީދާގެ މަތީގަ އެ ހިދާޔަތު ލިބިގެން ތިބި އެކުވެރި ބައެއް. އަޅުގަނޑުމެން އެގޮތުގެ މަތީގަ ދެމި ތިބުމުގެ ނަތީޖާއަކީ އަޅުގަނޑުމެންނަށް މި ލިބެމުންދާ ކާމިޔާބު. އަޅުގަނޑުމެންނަކީ އަބަދުވެސް ހަމަޖެހުމަށް ބާރުއަޅާ ބައެއް، ހަމަޖެހުމަށް ލޯބިކުރާ ބައެއް. އާދެ، ތިބޭފުޅުންނަށް ފާހަގަކުރެއްވޭނެ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް އެންމެ އިސްކަމެއް ދެއްވަނީ ތަޢުލީމީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ. އަޅުގަނޑުމެންނަށް އެކި ގޮތްގޮތުން މުޅި ރާއްޖޭގެ އެކި ހިސާބުތަކަށް ބަލާލި، އެކި ސްކޫލްތަކަށް ބަލާލިޔަސް، ދަރިވަރުންގެ ކަންތައްތަކަށް ބަލާލިޔަސް އެބަ ފެނޭ އެމަނިކުފާނު އެ ދެއްވާ ސަމާލުކަން. އަޅުގަނޑު މިއަދު ހަމަ ލޮބުވެތި އެންމެހާ ޓީޗަރުންނާ، އެންމެހާ ބެލެނިވެރިންގެ ކިބައިން އެދެން އޮތީ އިތުރު މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރަމާ ހިނގާށޭ. އަމީނިއްޔާ ސްކޫލުން އުފެއްދެވި އެތައް ބަޔަކު، އެތައް ދަރިންނެއް، އާދެ، އަމީނިއްޔާގެ އަޅުގަނޑު ދަންނަވާނީ ޢިލްމީ ދޮރޯށިން އެ ހިޔާވަހިކަން ލިބިގެން މުޅި ގައުމަށް ޚިދުމަތް ކުރެއްވި އަޅުގަނޑުގެ ކުރިމަތިން ވެސް އަޅުގަނޑަށް ފެނޭ ވަޒީރުކަން ކުރެއްވި ބޭފުޅުން، ޕްރިންސިޕަލްކަން ކުރެއްވި ބޭފުޅުން، ސަރުކާރުގެ އެކި މަތީ މަގާމްތައް އަދާކުރެއްވި ބޭފުޅުން، އަދި އަދާކުރައްވަމުން ގެންދަވާ ބޭފުޅުން. މިއީ އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާގަ މިއަށްވުރެ ބޮޑަށް ބާރުއަޅާ ކުރިއަށް ގެންދަން ޖެހޭ ކަމެއް. އާދެ، އިރާދަކުރެއްވިއްޔާ، އަމީނިއްޔާގެ ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ، އިތުރު ގިނަ ދަރިންތަކެއް ގައުމަށް ނެރެ، ގައުމުގެ އެންމެ މުހިއްމު މަސައްކަތްތަކުގަ މަސްއޫލުވެގެން އަޅުގަނޑުމެންނަށް ތަރައްގީ، އަޅުގަނޑުމެންނަށް ހަމަހަމަކަމާއެކު މުޅި ދިވެހި ގައުމުގެ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ކުރުމަށް އެކަމަށް މަސައްކަތްކޮށް އެކަން ކާމިޔާބު ކުރެވޭނެ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ވަރަށް ޚާއްޞަ ޝުކުރެއް، ވަކިން ޚާއްޞަކޮށް އަމީނިއްޔާގެ އިސް ދަރިވަރުން، ކުރީގެ ދަރިވަރުން އެ އަދާކުރެއްވި ރޯލްތަކާ، އެ ދަރިވަރުން އާދެ މިއަދު ގައުމުގެ އެންމެ މުހިއްމު މަގާމުތަކުގަ ތިއްބެވިއިރު އެކަންތައް ހަމަ ފާހަގަކުރަން. އާދެ، ތައުލީމީ ދާއިރާއަށް، އިޤްތިޞާދީ ދާއިރާއަށް، އިޖްތިމާޢީ ދާއިރާއަށް އެކި ގޮތްގޮތުން ގިނަގުނަ ޚިދުމަތްތަކެއް ކުރައްވަމުން އެބަ ގެންދަވާ. މީ އަޅުގަނޑުމެން ހަމަ ވަކި ބޭފުޅެއްގެ ނަން އަޅުގަނޑުމެން ފާހަގަ ނުކުރި ނަމަވެސް، އަޅުގަނޑުމެން ޖުމްލަކޮށް ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން ޖެހޭ ކަމަށް. އަޅުގަނޑުގެ ވަރަށް ކައިރިން އަޅުގަނޑަށް އެބަ ފެނޭ، ވަރަށް ޒިންމާދާރު، ވަރަށް ނަމޫނާ، ވަރަށް ޚިދުމަތްތެރި، ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް ކުރެއްވި ބައެއް. އަޅުގަނޑު ވަކި ބޭފުޅެއްގެ ނަން ނުދެންނެވިޔަސް އަޅުގަނޑަށް ހީވަނީ މިހާރު އެއީ ކޮން ބޭފުޅުންތަކެއްކަން އެނގިވަޑައިގަންނަވާނެ. މިއަދުގެ މި ހަފްލާގަ ހުރިހާ ބޭފުޅުންނެއް ނެތް. މިއަދުގެ މި ހަފްލާގަ ހުރިހާ ބޭފުޅުންނަކަށް ބައިވެރިވަޑައެއް ނުގެންނެވޭ. އެހެންވީމަ އެ ފަރާތްވެސް އަޅުގަނޑުގެ ހަމަ މި ލިސްޓުގަ ނަން ނުދެންނެވިޔަސް އަޅުގަނޑު ހިމަނަން. އާދެ، އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް ދުވަސްތަކުގަވެސް ގިނަ ކަންތައްތަކުގަ މަސައްކަތް ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ގައުމު ބިނާ ކުރެވެން އޮތީ އަޅުގަނޑުމެން އެކުގަ ކުރެވޭ މަސައްކަތުން. އަޅުގަނޑުމެން ވަކިވަކިވެގެން އަޅުގަނޑުމެންނަށް ހޯދޭނެ ކާމިޔާބެއް ނޯންނާނެ. އަޅުގަނޑުމެންނަކީ ނަސީބުވެރި ބައެއް. އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނަސީބު އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވި ބައެއް. އަޅުގަނޑުމެންނަކީ ކުދި ޖަޒީރާތަކެއްގެ މަތީގަ އެކުވެރިކަމާ އެއްބައިވަންތަކަން އަބަދުވެސް ޖެހިގެން ހުންނަ ގޭގެ މީހާގެ ނުވަތަ ހުންނަ ރައްޓެއްސެއްގެ އެހީތެރިކަން ހޯދަމުން އަބަދުވެސް އެ ކަންތައް އެއީ އަޅުގަނޑުމެންގެ ސަގާފަތް. އަޅުގަނޑުމެން އެ ރީތި އަޚްލާގު އަބަދުވެސް ދަމަހައްޓަން އެބަޖެހޭ. އާދެ، އަޅުގަނޑުމެންނަށް ގެއްލޭނެ އެއްވެސް އެއްޗެއް ނޯންނާނެ. މީހަކަށް އިޙްތިރާމް ކުރުމުން، މީހަކަށް ހެޔޮވުމުން، ރަނގަޅު ކަމެއް ކިތަންމެ ރަނގަޅަށް ކުރިޔަސް އަޅުގަނޑުމެންނަށް ގެއްލިގެން ދާނެ އެއްޗެއް ނޯންނާނެ. އެހެން އަޅުގަނޑު މިއަދު މުޅި ގައުމުގެ އެންމެހާ ރައްޔިތުންނަށް ދަންނަވަން އޮތީ، މި ސަރުކާރުގެ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ އިސްކަމެއް ދެއްވަނީ ހަމަހަމަކަން، ތަފާތު ނުކުރުން، ހަމަޖެހުން، އަމާންކަން، ހުރިހާ އެންމެނާ ދޭތެރޭގަސް އެއް އުސޫލަކުން ކަންތައްތައް ކުރެވިގެން ދިޔުން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން އޮތީ، އަޅުގަނޑުމެންގެ މިއޮތް އެކުވެރިކަން އަޅުގަނޑުމެން ދަމަހައްޓަން އެބަޖެހޭ. އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންގެ ތެރޭ ބައިބައިކޮށްލުމާ، އަޅުގަނޑުމެންގެ ތެރޭގަ ރުޅިވެރިކަން އުފެދޭނެ، އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އިޙްތިރާމް ނުކުރުމުން އެއީ އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. ގައުމު އަޅުގަނޑުމެން ކުރިއަރައިގެން ދާން ބޭނުން. އަޅުގަނޑުމެންގެ މުސްތަޤްބަލަކީ މިތިބަ ކުދިން، މިތިބަ ދަރިވަރުން. މާދަމާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން މިއަދު މިތިބި ހުރިހާ މަގާމްތަކެއްގަ ތިއްބަވާނީ އެކުދިން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު އެ ނަމޫނާ މިއަދު ދައްކާދޭން އެބަ ޖެހޭ. އަޅުގަނޑުމެން އެ ނަމޫނާ ދައްކާ ނުދެވިއްޖެ ކަމަށް ވަންޏާ އެއީ އަޅުގަނޑުމެން ފެއިލްވީ. އަޅުގަނޑުމެންނަކީ ފެއިލިއަރުންނެއް ނޫން. އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ ހަގީގަތަކީ ދިވެހިންނަކީ ހުނަރުވެރި ބައެއް. ދިވެހިންގެ ހުނަރު އަޅުގަނޑުމެންނަށް މާ ކުރީއްސުރެން ފެށިގެން މިއަދާ ހަމަޔަށްވެސް ވަނީ ފެނިގެން ގޮއްސަ. އެއް މަސައްކަތެއް ބޭރު މީހަކާ އެއްކޮށް ކުރަން ޖެހިއްޖެ ކަމަށް ވަންޏާ އެއީ ސްކޫލެއްގަ ކިޔެވުން ކަމަށް ވިޔަސް، މަސައްކަތަކަށް ވިޔަސް އަބަދުވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ރަން އަކުރުން ދިވެހިންގެ ނަން. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެންގެ ޒިންމާ އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް އަދާކުރަން އެބަޖެހޭ. އެއްގޮތަކަސް މަސައްކަތަށް ފަރުވާކުޑަކުރާ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ވެގެނެއް ނުވާނެ. ހަމައެކަނި އަޅުގަނޑުމެން ބެލެނިވެރިންނާ މުދައްރިސުން ބަލަންވީ ސްކޫލް ދަރިވަރުންނަށް ފުރިހަމަ ތަރުބިޔަތެއް ދިރިއުޅުމަކަށް އަޅުގަނޑުމެން ތައްޔާރުކޮށްދޭން އެބަޖެހޭ. ހަމައެކަނި ކްލާސްރޫމް ތެރޭގަ ދެވޭ ތައުލީމުގެ އިތުރަށް ހުނަރާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ގައުމު ހިންގުމަށްޓަކާ ތައްޔާރުކުރުމުގެ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރަން އެބަޖެހޭ. މަސައްކަތްތެރި ގައުމަށް ހިދުމަތް ކުރެވޭނެ މީހަކަށް ކޮންމެ މީހަކުވެސް ހަދަން އެބަޖެހޭ. މިއަދު އަޅުގަނޑުމެން ބަލަންވީ، އަޅުގަނޑުމެންނަށް ގައުމަށްޓަކާ ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑުމެންނަށް މި ގައުމަށް އަޅުގަނޑުމެންގެ ވާޖިބު. މީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެންގެ ކޮނޑުގަ، އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިފައި އޮތް ޒިންމާއެއް. އަޅުގަނޑުމެން މިއަދު މިކަން ނުކޮށްފި ކަމަށް ވަންޏާ، މިކަން ކުރާނެ ބޭރު އެހެން ބަޔަކު ނާންނާނެ. އެހެންވީމަ، ގައުމުދެކެ ލޯބިވުމާ، އަޅުގަނޑުމެން އެންމެން އެއްކޮށް އުޅުމާ، އަޅުގަނޑު އިސްލާމް ދީނަށް ހުރުމަތްތެރިކޮށް ހިތާ، އަޅުގަނޑުމެން ލިބިފާ މިވާ ނަސީބު ތާ އަބަދަށް ދެމެހެއްޓުމުގެ މަސައްކަތް ކުރުމަކީ، އެއީ އަޅުގަނޑުމެންނަށް އެންމެ، އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް އެންމެ ބޮޑު ވާޖިބު. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ، އަދިވެސް އެއްފަހަރު އަމީނިއްޔާ ސްކޫލުން ތައުލީމު ހާސިލް ކުރައްވާ އެ ހިޔާވަހިކަމުން މުޅި ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެކި ކަންކަމަށް ހިދުމަތް ކޮށްދެއްވި އެންމެހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން. އަދި މިފަދަ އުފާވެރި ދުވަސްތަކެއް ރައްޔިތުންނަށް ގެނެސްދިނުމަށްޓަކާ މި ނަމޫނާ، މިއަދު މި ފެނިގެން މިދިޔަ ފަދަ ނަމޫނާއެއް ދެއްކުމަށްޓަކާ އަމީނިއްޔާގެ އިސްދަރިވަރުންނާ، މިހާރުގެ ދަރިވަރުންނާ، ބެލެނިވެރިންނާ އަދި މިކަމަށް އެހީތެރިވެދެއްވި އެންމެހާ ފަރާތްތަކަށް ފަށްފަށުން ޝުކުރު އަދާކުރަމުން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ތައުލީމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަށް އެމަނިކުފާނަށް ތިޔަ އެންމެހާ ބޭފުޅުންގެ ނަންފުޅުގަ ޝުކުރު އަދާކުރަމުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން ކުރާ މަސައްކަތް، އަޅުގަނޑުމެން ހެޔޮ ނިޔަތުގަ ގައުމަށް ހެޔޮ ގޮތްތައް ހޯދައިދިނުމަށްޓަކާ، އަޅުގަނޑުގެ ޅަދަރިން ހެޔޮ ގޮތުގަ ތަރުބިޔަތު ކުރުމަށްޓަކާ މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލެއްވުން. އަދި އަޅުގަނޑުގެ ގައުމަކީ އަމާން ގައުމެއް ގޮތުގަ ލައްވާ، ރައްޔިތުންނަށް ފާގަތި ދުވަސްތަކެއް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.